హాయ్ ఫ్రెండ్స్, చూడండి సోమవారం మొదలుపెట్టాము బేస్ మఠం. ఇవాళ వచ్చేసి శనివారం, 6 రోజులకు వచ్చేసి ఇది చూడండి. మాకు ఇంటి బేస్ మఠం ప్లస్ మనకు పారిగోడ వచ్చేది. ఇంటికి పారిగోడకి మధ్యలో 2 అడుగులు గల్లీ, అందుకని ఒకే బేస్ మఠం అన్నమాట. చూడండి 17,250. ఇక్కడ వచ్చేసి అది బాత్రూమ్ బయట ప్రింట్ ఒక సైడ్ 2 సైడ్లు ఉన్నది. ఒక ఎల్లో పారిగోడకి కట్టేది బేస్ మొత్తం. చూడు, ఇటు పరమటి సైడు, దక్షిణం సైడు పారిగోడకి ఇంటికి 2 పునాదులు అయిపోయినాయి. ఇంకా దక్షిణం సైడు తూర్పు సైడ్ ఉన్నది పారిగోడకి బేస్ మొత్తం కట్టేది. చూడండి, ఇది వాయుమూలలో ఇది బాత్రూము.